도전하는 한태웅 씨의 무대입니다. 사연 전해드리겠습니다. 한태웅 씨는 대농을 꿈꾸는 청년 농부 가수입니다. 21살에 이미 한태웅 씨는 여러 고비를 넘었는데요. 초등학교 2학년 생일날 할아버지께 토종닭 10마리를 선물 받아서 열심히 키운 결과 4년 후 300마리가 됐습니다. 그런데 조류도깜이 전국을 덮쳐 이 300마리를 모두 살처분해야 했습니다. 중학교 1학년 때는 직접 200평의 논에 농사를 지었지만 큰 태풍을 맞아 농사를 망치고 말았습니다. 17살 때는 염소를 50마리 키웠는데 염소값이 폭락해 모두 팔아야 했습니다. 또 15마리의 소를 키웠는데 구제역이 전국을 덮쳤습니다. 견디기 힘든 날들을 만날 때마다 어린 농사꾼 한태웅 씨는 트로트로 위안을 얻었습니다. 농기계에 빚도 갚아야 하고 쌀값 폭락에 속값 폭락 그리고 할아버지께 용돈도 드려야 하는데 21살 농부 한태웅 씨는 지금도 고민이 참 많습니다. 태웅 씨는 농민 가수가 돼서 농촌의 현실을 알리고 농민들에게 힘을 주는 노래를 부르고 싶다며 도전 꿈의 무대에 도전했고 오늘은 5승에 도전합니다. 네 이래저래 오늘이 마지막입니다. 한 달 넘게 매주 수요일마다 새벽같이 고향에서 올라오셨는데 오늘 소감이 어떠세요? 한 달 동안 촌놈이 이 아침에 소밥을 주고 이렇게 새벽에 서울길을 오는 것은 너무나 감미롭고 영광스러운 일이었습니다. 영광스럽다는 표현까지. 그러게요. 5승에 도전을 하는 지난 시간 동안에 농사질논이 많이 늘었어요? 일이 더 많아진 거예요? 사실 제가 아침마당 1승 도전하기 전에 여섯마지기의 논이 줄었습니다. 그래서 소작하던 논을 띄워서 참 속상했고 그랬는데 그래서 저는 절박했어요. 논을 더 얻어야 되는데 얻어야 되는데 결국에는 얻지 못했는데 욕심을 버렸더니 2승이 나가고 또 3승이 되고 세 마지기 네 마지기 또 여섯마지기 늘어서 지금 2400평의 논이 늘었습니다. 아 그렇구나 아니 태웅 씨 지금 중간고사 기간일 텐데 시험 공부도 해야 되는데 논이 더 들어서 어떻게 해요? 이 시험 공부는 배운 그대로 공부를 하지 않고 배운 대로 해야 그게 시험입니다. 시험도 실전처럼. 어떻게 배운 게 좀 많아요? 아니 뭐 열심히 해봐야죠. 자 이 자리에 할아버지 나와 계신데 할아버지 태웅 씨가 이렇게 공부 조금 소홀히 해도 괜찮은 거예요? 말씀해 주세요 고맙습니다. 네 마이크 대주시고요. 네 괜찮으시다는 얘기죠? 네 네 할아버지 모든 게 다 좋다고 하시니까 옆에 오늘 할머니께서 나와 계시거든요. 사실 태웅 씨가 도전하는 동안 할머니께서 수술을 받으셨었는데 할머니 건강은 지금 괜찮으신지 할머니께 여쭤볼게요. 예 괜찮아요. 괜찮고 우리 태웅이가 너무 신경 써줘서 많이 좋아졌어요. 얼마나 좋으셨을까. 태웅이가 너무 걱정을 많이 해서 오면 할머니 괜찮냐고 물어보고 그냥 맛있는 것도 많이 사다주고 그래가지고 많이 좋아졌어요. 장가도 빨리 보내버리지. 아니야 좀 늦게 가야 돼요. 장가 천천히 가야 돼요. 너무 일찍 가면 고생이에요. 장가 빨리 보내드리지 않았던 건 그렇게 가야 돼요. 아 이제 뭐 숨을 한 사람. 태웅이가 너무 사랑해. 그럼요. 왜 그러세요. 다들. 자 오늘도 어르신 노래 한 자락 들어야죠. 할 줄 모르는 아마 좋아해 보겠습니다. 가하련다 떠나련다 우리 손주 기다리며 감사합니다. 어르신 이제 다음 주 수요일에는 안 나오셔도 돼요. 집에서 텔레비전 보시면 됩니다. 서운해. 태웅 씨 이제 어떻게 보면 마지막 무대잖아요. 어찌됐든 간에 소감 한마디 전해주세요. 소감보다는 지금 참 너무나 힘든 우리 농촌 상황입니다. 정해지지 않은 농산물값과 상승하는 농자재값으로 힘든 농촌을 지켜주시는 농민들을 위해 오늘 노래를 부르겠습니다. 노래 청해 듣겠습니다. 감사한 각오를 전해주셨어요. 남인수의 추억의 소야곡입니다. 다시 한 번 그 얼굴이 보고 싶더라 몸부림치며 울리며 떠나는 삽더만 저 다리 밝혀주는 이 창가에서 이 밤도 너를 찾는 이 밤도 너를 찾는 이 밤도 너를 찾는 이 밤도 너를 찾는 노래 부른다 저 다리 밝혀주는 저 다리 밝혀주는 이 창가에서 이 밤도 너를 찾는 이 밤도 너를 찾는 이 밤도 너를 찾는 노래 부른다 바람별에 너의 소식 전해 흐른다 바람별에 너의 소식 전해 흐른 행복을 피는 마음의 덜 풀나 행복을 피는 마음의 덜 풀나 불러도 대답 없는 행복을 피는 흘러간 사랑 차라리 잊으리라 차라리 잊으리라 차라리 잊으리라 차라리 잊으리라 맹세 슬프라 울려도 대답 없는 흘러간 사랑 흘러간 사랑 차라리 잊으리라 차라리 잊으리라 차라리 잊으리라 맹세 슬프라 감사합니다 한태훈 씨의 무대였습니다 추억의 소약으로 함께하셨습니다